문재인 전 대통령 양산 사저 인근 시위 소음으로 주민들의 피해가 증가하고 있는 가운데 경찰의 적극적인 대응이 필요하다는 지적이 윤희근 경찰청장 후보자 인사청문회에서 나왔습니다. 더불어민주당 송재우 의원은 어제 열린 윤희근 경찰청장 인사청문회에서 문재인 전 대통령 사저 인근 시위에 대해 집시법상 시위는 보장되지만 시위에서 발생하는 막대한 소음으로 인근 주민들의 피해가 너무 크다며 경찰이 이런 부분에 손을 놓고 있다며 적극 나서야 한다고 꼬집었습니다. 윤희근 후보자는 집회와 시위에서 발생하는 소음 문제를 인식하고 있다고 답했습니다. 송 의원은 류사명 총경의 대기 발령과 관련해서도 후보자가 류 총경에게 지난달 23일 전국경찰서장 회의를 저녁 7시까지 끝낼 것과 성명서를 내지 말 것을 요구했고 류 총경이 이를 받아들였는데도 회의 종료 2시간 만에 대기 발령을 받았다며